이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 곧습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고, 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고, 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고, 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고, 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고, 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다.
하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세 술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다.
사람을 부리는 데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고
강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만 다시 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다.
사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만 다시 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서
인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는 데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다.
움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를
얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서
이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고
스스로 칭찬하는 자는 오래 가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려 보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 젖의 술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만 다시 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이
행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은
세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다. 최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명을 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을
이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만, 다시, 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고 계속 말을 많이 하는 자는 알지 못합니다. 사람에게 필요한 것은 간단합니다. 사람의 욕심은 무한하며 욕심은 절대로 충족될 수 없습니다. 명예에 취하지 마십시오. 축복을 쌓는 것이 습관이 되어야 합니다. 축복이 많이 쌓이는 사람은 못할 것이 없습니다. 생각이 말이 되고 말이 행동이 됩니다. 행동을 조심하십시오. 행동이 습관이 됩니다. 습관은 쌓여서 인격이 됩니다. 인격은 바로 당신의 운명을 결정할 것입니다. 이런 사람이 세상에서 가장 강한 사람입니다. 절대로 적을 만들지 말라. 쓸데없이 남과 다투는 것은 손해입니다. 굳이 싸워서 적을 만들 필요가 없습니다. 어떤 상황에서나 유연하게 대처해야 합니다. 아무리 똑똑하고 능력이 있더라도 인간관계가 나빠서 실패한 사람은 우리 주위에 흔히 볼 수 있습니다. 부드러운 것이 세상을 지배합니다. 강한 사람이 되고 싶다면 굽힐 줄도 알아야 합니다. 진정으로 옳은 자는 스스로를 드러내지 않습니다. 스스로 자랑하지 않을 때 오히려 이름이 오래 기억됩니다. 스스로 자랑하는 자는 실속이 없고 스스로 칭찬하는 자는 오래가지 못합니다. 나를 함부로 대하는 사람은 물처럼 흘려보내야 합니다. 사람이 살아있을 때는 부드럽고 약하지만 죽으면 굳습니다. 만물과 초목도 살아있을 때는 부드럽지만 죽고 나서는 뻣뻣해집니다. 세상 모든 것은 변한다는 진리를 깨달으면 어떤 것에도 집착할 필요가 없습니다. 하나님에 대한 믿음이 있으니 죽음도 두렵지 않고 죽음이 두렵지 않으니 어떤 것이든 행할 수 있습니다. 자신을 내세우는 사람은 지도자가 될 수 없습니다. 마음이 우울하다면 당신은 과거에 살고 있고 마음이 불안하다면 당신은 미래에 살고 있습니다. 그러나 당신이 현재에 살고 있으면 마음이 평안할 것입니다.
최고의 처세술은 물의 흐름을 본받는 것입니다. 물은 장애물을 피해서 이리저리 흐르고 어디든지 마음대로 흐릅니다. 부드럽고 강하다. 이것이 물의 특징입니다. 물은 생명 유지하기에 꼭 필요하고 물은 천지 만물에게 혜택을 주고 있지만 스스로를 내세우지 않습니다. 동그란 그릇에 담으면 동그랗게 되고 네모난 그릇에 담으면 네모가 됩니다. 스스로 그 무엇과도 다투지 않습니다. 스스로 뽐내지 않기 때문에 오히려 그 존재가 빛납니다. 자랑하지 않기 때문에 그 이름이 오래도록 기억됩니다. 세상에 물보다 더 약하고 흔한 것은 없습니다. 하지만 떨어지는 물방울은 단단한 바위에도 구멍을 내고 그 약한 것이 힘을 모으면 강한 것을 이깁니다. 물은 높은 곳에서 낮은 곳으로 흐릅니다. 선한 행동으로 사람들에게 친구를 얻게 되지만 반드시 겸손하게 말하고 몸을 낮추어야 합니다. 사람을 부리는데 능숙한 사람은 언제나 자신을 낮춥니다. 현란한 겉모습에 절대로 속지 마십시오. 화려한 색은 사람의 눈을 멀게 하고 화려한 소리는 사람의 귀를 멀게 합니다. 화려한 맛은 미각을 마비시키고 화려한 물건은 사람을 어리석게 만듭니다. 착한 자는 말에 능하지 않고 말에 능한 사람은 착하지가 않습니다. 남을 아는 사람은 지혜로운 사람입니다. 나를 아는 사람은 더욱 명석한 사람입니다. 남을 이기는 자는 힘이 있는 사람입니다. 스스로를 이기는 사람은 세상에서 제일 강한 사람입니다. 가장 뛰어난 기교는 서툴게 보여지도록 꾸미는 것입니다. 움직이면 추위를 이길 수 있지만 다시 움직이면 추위를 이길 수 있습니다. 하지만 가만히 있으면 더위를 이길 수 있습니다. 맡은 임무를 다 하고 나면 자리에서 떳떳하게 물러나는 것이 순례입니다. 아는 자는 말하지 않고